안녕하세요. 숨사주 카페 백호입니다. 선생님, 저희가 이제 연말도 다가오고 해가지고 네. 애정운을 한번 보고 싶어요. 애정운? 네. 그 다른 분들도 내게 뭐 연인이 생길까? 아니면 지금 연인과 괜찮을까? 크리스마스를 따뜻하게 보낼 수 있을까? 아니면 뭐 결혼하고 있는 내 뭐 남편, 내 부인과 뭐 올해는 뭐 애정이 좋아서 뭐 애가 생길까? 아니면은 뭐 이혼을 하게 될까? 뭐 이런 게 그런 이제 거? 극명하게 달라질 수 있잖아요. 그쵸. 네, 그거 좀 알겠어. 잘 나왔으면 좋겠네요. 응? 결혼한 부부한테는 애가 생겼으면 좋겠고. 자, 3번까지 뽑을게요. 네네네. 잘 봐보세요. 네. 네. 자, 좋은 일이 생겼으면 좋겠다. 그리고 왼쪽부터 1번, 2번, 3번이에요. 10초간의 시간을 드리겠습니다. 됐을 것 같아. 자, 제가 팁도 가르쳐 줄게요. 1번 뽑은 사람들, 1번 뽑으신 분들은 지금 아마 연애를 하고 싶은, 아니, 하는 분들이 꽤 많을 거예요. 1번은 혼자인 사람보다 옆에 누가 있는 사람인데, 옆에 있는 사람 관리를 잘하라고 말하고 싶어. 12월 달에 자칫 잘못하면 이 친구가 이제 답답해하고 뭐하고, 연인일 수도 있고 배우자일 수도 있고 갈라질 수도 있는 카드라고 보면 돼요. 그러니까 원래는 이게 사이가 좋았던 사람들인데 12월 달 들어서면서 이게 이제 철창 안에 갇혀 있잖아, 둘 다. 그러니까 좋았는데 좀 답답함을 느끼는 시기 12월에. 그러니까 이럴 때는 어떻게 해야 돼? 이 사람들은 분명히 돈을 좋아하는 사람들이에요. 선물을 좋아하고 좀 괜찮은 선물을 사준다든가 이러면 조금 신에서 더 가져가고 데리고 갈 것 같은 느낌인데 그냥 지금 이 상태 그대로 간다 그러면 헤어질 확률이 조금 있겠어요. 이거는 1번 뽑으신 분은 짝이 있는 분들이 더 많을 거예요. 근데 그 짝들이 본인들한테는 운명의 짝들이에요. 관리 잘하라고 말하고 싶어. 1번 뽑으신 사람들, 그죠? 애도 있고, 네. 친구처럼도 갈 수 있고, 연인이라고 치면 도반처럼 갈 수 있는 느낌이고, 가정이 있는 사람이라면 이곱이 넘어가면 아이 낳고 이렇게 행복할 수도 있는 거예요. 좋네요. 그러면 그러니까 지금 이제 이 답답함을 분명히 전 얘기해 줬어요. 선물 좋아하는 사람이야. 위기를 선물로 극복해라. 꼭 해라. 그러면 넘어가고 내년 기운에는 뭐 좋다. 부부 같으면 애를 가질 수도 있고 연인들 같으면 이게 도반처럼 같은 네. 같이 더 사귈 수 있는 에너지죠. 자, 2번 뽑으신 분들은 이번이죠. 2번은 사실 혼자 살아야 되는 사람인데 혼자 살든가 아니면 한 사람에 만족 못하는 사람들. 2번 뽑은 사람들은 아마 옆에 누가 있는 게 좀 걸리적거려요. 그리고 한 사람만 보지 못해. 내가 왕이잖아. 여자라고 쳐도 왕이고. 이 남자도 만나고 싶고 이 여자도 만나고 싶은 사람들이 이걸 뽑을 거예요. 근데 혼자 갈 수 없는 세상이잖아요. 잠시만요. 깜빡했어. 혼자 갈 수 없는 세상이잖아요. 이렇게 돈 닦고 살 거 아니잖아요. 그러니까 2번 뽑으신 분들은 이게 주변에 여자나 남자나 좀 정리해라. 정리하는 시기라고 보여요. 그리고 정리하는 시기로 보이고 배우자를 쳐도 지금 배우자가 딴 사람 만나는 것보다 훨씬 나을 거니까 제발 딴 눈 팔지 말라고 말하고 싶네. 오빠 또 딴 눈 팔잖아. 저게 딴눈 바람. 그러니까 내 여자나 내 남자 두고 딴짓하는 카드라고 생각하면 되거든요. 근데 2번 카드 뽑으신 분들은 이런 사람들 놓치면 후회해요.
진짜야. 본인 있는 사람. 지금 안 그래서 아예 결혼을 말았어야 돼. 혼자 살았어야지. 그거 아니고 지금 했잖아. 그러니까 이런 사람 2번 뽑으신 분들은 너무 곁눈질 하지 말아라. 그리고 그래도 옆에서 보살펴주고 아마 배우자나 뭐 연인이라면 거의 보살삘이에요. 많이 참고 산다는 거거든요. 그러니까 아무리 어떤 유혹이 와도 그냥 잘 넘어갔으면 좋겠어. 지금 이 사람이 훨씬 괜찮은 사람이다. 2번이? 그런 것 같은데? 좀 다 안 좋은데? 자, 이제 3번 뽑으신 분. 3번은 조금 이별이야. 3번 뽑은 사람들은 연인이나 그렇고 배우자라고 해도 이별수가 들어오는 사람들이 이걸 뽑을 것 같아요. 그리고 이 사람들한테는 아이를 혹시라도 내가 아이를 가져서 이 사람하고 위기를 극복할 수 있을까라는 생각을 하시는 분들이 간혹 있거든요. 있을 수 있죠. 아닌 것 같아. 오히려 피임을 잘하라고 말하고 싶어. 연인 사이라고 해도 그 사람하고는 이건 이별의 카드기도 하고 계속 같이 갈 이별이 아니니까 즐기되 피임을 잘해라. 왜냐면 자칫 잘못하면 남자는 뭐 사실 상관없어. 낙태 카드예요. 아, 그게 조심해야겠다. 뭐 그러면 안 되잖아. 네. 그러니까 즐기는 거를 분명히 좋아하는 사람일 거예요. 배우자도 그렇고, 그러니까 뭐 연인 관계든 결혼한 사람이든. 근데 이별수가 조금 들어왔어요. 그러니까 연인 같으면 사실 이별수가 들어온 거는 뭐 연인도 헤어질 수 있지. 근데 결혼한 사람 같으면 직업상 이별을 권장할 수가 없으니 조금 좀 많이 참아야 될 것 같은 12월 근데 하반기가 될 것 같아요. 근데 이별 어떡하지? 이별수가 들어와서 이럴 때 이제 하나의 방법. 일단 애 갖지 말라고 분명히 얘기했고, 네. 이거는 같이 여행을 다녀본다든가, 잠자리, 뭐, 그걸 좀 바꾼다든가, 방법을 좀 바꾼다든가, 그렇게 조금 바꿨으면 좋겠어. 결혼한 사람들은. 연인 같은 경우에는 딱 봤을 때 느낌이 오잖아요. 이 사람하고. 네. 이별이다, 아니다라는 거 알면 더 가지 말고 그냥 헤어져라. 더 가봐야 똑같다. 좋을게요. 근데 이제 결혼한 사람한테는 그래도 한 번은 더 노력해봐라. 알겠습니다. 네. 그나마 좋은 건 1번인가요?